హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరు బాగున్నారా? నేనైతే చాలా బాగున్నాను ఫ్రెండ్స్. నేను ఏం చూపిస్తున్నాను చూస్తూ ఉండండి, మళ్ళీ మాట్లాడతాను. వేడిగా ఇచ్చాడు కదా పరాటా. పరాటానా? పన్నీర్ పరాటా. పన్నీర్ పరాటా అప్పుడు ఒక కేజీ ఇస్తాడు. చిన్నగా సో విన్నారు కదా ఫ్రెండ్స్, నేను మళ్ళీ ఎంజీ మాల్ చూపిస్తున్నాను. చెప్పాను కదా నేను మీకు, మా వదిన వాళ్ళు వచ్చారంటే ఖచ్చితంగా మేము బయటకు వెళ్తూనే ఉంటాం అనమాట. బయటకు వెళ్ళాను అంటే మా వదిన వాళ్ళు వచ్చినట్టు మీకు గుర్తు. వినాయక చవితి అయిపోయిన తర్వాత పక్క రోజు 3rd డే అయిపోయింది కదా, 4th డే వ్లాగ్ అనమాట ఇది. అప్పటి నుంచి వేద్దాము అనుకుంటూనే ఉన్నాను ఫ్రెండ్స్, కానీ నాకు అస్సలు టైం లేదనమాట. చెప్పాను కదా నేను కొంచెం బిజీ ఉన్నాను, అందుకే పోస్టులు కూడా వేయలేదు నేను. రొట్టెల పండుగ వచ్చింది కదా, సో చుట్టాలు వచ్చిన్నారు, ప్లస్ మా హస్బెండ్ బర్త్డే, తర్వాత నేను ఊరికి వెళ్ళాల్సి వచ్చింది. వేరే వాళ్ళ బర్త్డే ఫంక్షన్ ఉంటే దానికి వెళ్ళాల్సి వచ్చింది. సో ఇట్లా బిజీ అయిపోయింది అనమాట. సెప్టెంబర్ మొత్తం నేను ఫుల్ బిజీ అయిపోయాను, అందుకే సరిగ్గా పోస్టులు కూడా పెట్టట్లేదు. రెసిపీస్ అయితే పెట్టేస్తున్నా కానీ వ్లాగ్స్ ఏం పెట్టట్లేదు అనమాట. సో ఇక్కడ నుంచి కంటిన్యూగా వ్లాగ్స్ అనేది వచ్చేస్తాయన్నమాట మీకు. ఇంకా మిస్ అవ్వ ఫ్రెండ్స్, ఇంకా అంటే నేను షెడ్యూల్ వీడియోస్ పెట్టేస్తున్నాను. సో ఇక్కడ నుంచి నా వ్లాగ్స్ అన్నీ ఇంకా కంటిన్యూగా వస్తాయి, రెసిపీస్ వస్తాయి, వ్లాగ్స్ కూడా వస్తూనే ఉంటాయన్నమాట. సో మా వదిన వాళ్ళు వచ్చేటప్పటికి మేము 3rd డే వచ్చారు. ఆ రోజు నిమజ్జనం అన్నీ అయిపోయినాయి అనమాట. ఇంక పక్క రోజు బయటకు వెళ్దాం అత్త అని మా కోడలు అడిగింది. సో ఇంక మేము బయటకంటే ఆబ్వియస్లీ మేము ఎంజీ మాల్కి వెళ్తామండి, ఇంకెక్కడికి వెళ్ళము, ఎందుకంటే మాకు దగ్గరగా ఉంటుంది ఎంజీ మాల్. అందుకని చెప్పి మేము ఎంజీ మాల్కే వెళ్తాము. ఎంజీ మాల్కి వెళ్ళామంటే ఆబ్వియస్లీ మేము పిజ్జా ఆర్డర్ చేసుకొని తినాల్సిందే, అంత ఇష్టం అనమాట. మెక్డానల్డ్స్లో తీసుకుంటామండి, చాలా ఇష్టం నాకు మెక్డానల్డ్స్లో. సో నేను మెక్డానల్డ్స్లోనే తీసుకుంటాను. అలాగే కేఎఫ్సీకి కూడా వెళ్తామన్నమాట. కేఎఫ్సీ కంటే ఎక్కువ వెళ్ళము, ఎప్పుడైనా వెళ్తాం కేఎఫ్సీకి కూడా. ఇంకా నైట్ వెళ్ళామనుకోండి, ఇంక మాకు అదే డిన్నర్, ఇంటికి వచ్చాక ఏమి తినమనమాట, ఇంకా అంతవరకు తినేసి వచ్చేస్తాము. ప్లస్ మేము తినడమే కాదండి, మా హస్బెండ్ కూడా తీసుకొచ్చాము. ఏంటి తినడమే చూపిస్తున్నారా అని మాత్రం అనుకోవద్దు, వ్లాగ్ మొత్తం మీకు పిజ్జా చూపిస్తాను, ప్లస్ కేఎఫ్సీకి వెళ్ళాము, కేఎఫ్సీ చూపిస్తాను. ఎంజీ మాల్ కూడా నేను ఫుల్గా తీసానండి, నెక్స్ట్ వీడియోలో పెడతాను. నేను చెప్పాను కదా రొట్టెల పండుగకి చుట్టాలు వచ్చారని చెప్పి, ఆ వ్లాగ్ కూడా తీసేస్తాను అనమాట. యాక్చువల్గా రొట్టెల పండుగ నెల్లూరులో చాలా బాగా చేస్తారండి, చాలా ఫేమస్. నెల్లూరులో బాగా ఫేమస్ జరిగేవి ఏంటంటే రొట్టెల పండుగ ఒకటి, దసరా ఒకటి, చాలా ఫేమస్ అనమాట. ఎక్కడెక్కడి నుంచో వస్తారు రొట్టెల పండుగ, అయితే వేరే దేశం నుంచి కూడా వస్తారనమాట. అంత ఫేమస్గా ఉంటుంది నెల్లూరులో రొట్టెల పండుగ. అంటే 1 వీక్ చేస్తారు, చాలా నమ్మకం అండి. ఇక్కడ మనకి కులమత భేదాలు అంటే ఏమి ఉండవు, హిందూ కానీ ముస్లిం కానీ క్రిస్టియన్ ఎవరైనా సరే వెళ్తామండి. మేమైతే ఇంచుమించు నా చిన్నప్పటి నుంచి మా అమ్మ వెళ్తూనే ఉందన్నమాట, ప్రతి ఇయర్ వెళ్ళేది. ఆ తర్వాత నేను కూడా పెళ్ళి కాకముందు కూడా వెళ్ళాను, పెళ్ళి అయిన తర్వాత కూడా వెళ్తున్నాను. ఖచ్చితంగా అక్కడ వెళ్ళి మనం అనుకునేది ఏదైనా జరుగుతుంది ఫ్రెండ్స్, అంత నమ్మకం అనమాట అక్కడ. సో నేను ఆ వ్లాగ్ నేను మళ్ళీ పెడతాను మీకు. ఇప్పుడైతే నేను మా ఫ్యామిలీ వ్లాగ్ మాత్రమే చూపిస్తున్నాను. సో చూడండి, నేను మా హస్బెండ్ కూడా తీసుకెళ్ళాను అనమాట. ముందుగా నేను ప్యాక్ చేసేస్తున్నాను, చూసారా మా కోడలు ప్యాక్ చేసి పెట్టేస్తుంది మా వారికి. ఎంత ఎమ్మీగా ఉంటుందంటే అంత ఎమ్మీగా ఉంటుంది, నాకు చాలా ఇష్టం. డొమినోస్లో స్పైసీ కావాలంటే మనం అడిగితే స్పైసీ కూడా చేసేస్తాను. అంటే మేము లిటిల్ బిట్ స్పైసీతో పాటు స్వీట్ కూడా తీసుకుంటాము. సో ఏంటంటే కొంచెం స్వీట్ కొంచెం హాట్ ఉంటుంది కాబట్టి, సో మాకు భలే నచ్చుతుంది, అది మా ఫేవరెట్ అనమాట. తీసుకుంటే ఖచ్చితంగా నేను వెళ్ళాను అంటే డొమినోస్ వెళ్తామండి. అది కాకుండా ఎక్కువ అంటే ఇంక మేము మా వదిన వస్తేనే బయట వెళ్తామన్నమాట, లేకపోతే నేను అంతగా వెళ్ళను. ఫుల్ బిజీ ఉంటారనమాట, ఆయన తీసుకెళ్ళడానికి కూడా చాలా కష్టం. ఉన్న టైంని నేను ఇంట్లోనే స్పెండ్ చేసేస్తాను తనతో, బయటికి వెళ్ళడం అన్నీ నేనేం పెట్టుకోను. తను తక్కువ టైం అనమాట, బిజీ అనమాట, తన షెడ్యూల్ మొత్తం బిజీగా ఉంటుంది.
సో నేను దానికోసం ఇంట్లోనే స్పెండ్ చేసేస్తాను. మా వదిన వాళ్ళు వస్తే మాత్రం ఫుల్ ఎంజాయ్ చేస్తామన్నమాట. బయటికి బాగా వెళ్తాం. మా హస్బెండ్ ఎక్కువ రారు, బట్ మేము మాత్రం వెళ్ళిపోతూ ఉంటాం. ఆయన ఎప్పుడైనా వస్తూ ఉంటారు. సో ఇప్పుడు మేము మా పిజ్జా తినడం అయిపోయింది. ఇప్పుడు మళ్ళీ మామూలుగా అయితే మెట్లు ఎక్సలేటర్ మీద వచ్చేసాము. ఎందుకో ఆ రోజు లిఫ్ట్లో వెళ్ళిపోవాలనిపించింది, అందుకని చెప్పి మేము లిఫ్ట్లో వచ్చేసాము. గ్రౌండ్ ఫ్లోర్కి వచ్చేస్తున్నాం ఫ్రెండ్స్. గ్రౌండ్ ఫ్లోర్కి వచ్చిన తర్వాత మళ్ళీ కేఎఫ్సీకి వెళ్ళిపోయాము. మా కోడలు హాస్టల్లో ఉంటుందన్నమాట. తన పాప ఎప్పుడైనా వస్తుంది కదా, అందుకని చెప్పి మేము తను వచ్చినప్పుడు మాత్రం రెగ్యులర్గా వెళ్తాము. మామూలుగా అయితే మా వదిన వచ్చినప్పుడు మామూలుగా వెళ్తాము, మా కోడలు వస్తే మాత్రం స్పెషల్ అనమాట. ఇప్పుడు నేను మీకు ఎంజీ మాల్లో థియేటర్స్ చూపిస్తున్నాను. థియేటర్స్ అంటే నేను బయట నుంచే చూపిస్తున్నాను ఫ్రెండ్స్, లోపల వెళ్ళలేదు. మేము నెక్స్ట్ డే మూవీకి వెళ్ళామన్నమాట. అది ఇక్కడ కాదు, వేరే హాల్కి వెళ్ళాము. ఎప్పుడైనా ఎంజీ మాల్లో వెళ్ళినప్పుడు నేను ఆ థియేటర్స్ చూపిస్తాను. నెల్లూరులో థియేటర్స్ అంటే సూపర్ ఉంటాయి ఫ్రెండ్స్, చాలా చాలా బాగుంటాయి. సీటింగ్ కానీ స్క్రీన్ కానీ చాలా చాలా బాగుంటుంది అనమాట. నా చిన్నప్పటి నుంచి నేను చూస్తున్నాను ఇక్కడ నెల్లూరులో. నేను ఖచ్చితంగా నా లైఫ్ స్టోరీ మీతో షేర్ చేసుకుంటాను. ఇప్పుడు సబ్స్క్రైబర్స్ కొంచెం ఉన్నారు కాబట్టి నేను ఎక్కువ షేర్ చేయట్లేదు నా గురించి. కొంచెం సబ్స్క్రైబర్స్ పెరిగిన తర్వాత నేను షేర్ చేసుకుంటాను. ఇది ఎంట్రన్స్ అనమాట. ఇటు సైడ్ మొత్తం షాప్స్ అన్నీ ఉంటాయండి. ఆల్మోస్ట్ 50 or 100 పైన షాప్స్ ఉన్నాయి. ఇది ఫస్ట్ అనమాట మెయిన్ ఎంట్రన్స్. సాహో ఉంది, ఎవరు ఉన్నారు ఉంది. ఆ తర్వాత ఇట్లా ఇదనమాట మెయిన్. ఇక్కడ బయట ఇక్కడ కూర్చోవడానికి మనకి అక్కడ పెద్ద స్క్రీన్ ఉంటుంది, చూస్తూ ఉండొచ్చు. స్టాఫ్ ఉంటారండి. పర్టికులర్గా మనం ఏం తీసుకెళ్ళడానికి లేదు హాల్లోకి, ఆల్మోస్ట్ అందరికి తెలిసే ఉంటుంది. మనం ఏం తీసుకెళ్ళకూడదంటే అట్లీస్ట్ వాటర్ బాటిల్ కూడా తీసుకొని వెళ్ళడానికి లేదనమాట. సో వెయిట్ చేసే వాళ్ళందరూ అక్కడ వెయిట్ చేస్తుంటారు. ఇక్కడ స్క్రీన్స్ అనమాట, టైమింగ్స్ అన్నీ వేసేస్తూ ఉంటారు. యాక్చువల్గా మూవీకి వెళ్దాం అనుకున్నాం, బట్ మా వారు లేరు, అప్పటికి నైట్ అయిపోయింది. ఇంకా ఎందుకులే నెక్స్ట్ డే వెళ్దామని చెప్పి మేము వెళ్ళలేదు. నెక్స్ట్ డే వెళ్ళామన్నమాట. అది కూడా వేరే హాల్లో దొరికే టికెట్స్, అందుకని నేను అక్కడికి వెళ్ళాము. నేను ఆ హాల్ అయితే తీసాను, అది చూపిస్తాను మీకు. ఇదైతే ఎక్కువ తీయలేదు ఫ్రెండ్స్, ఎందుకంటే వాళ్ళు చెప్పారనమాట, మేడం ప్లీజ్ తీయకండి అని చెప్పి. సో నేను అందుకని ఆపేసాను తీయడం. ఇది మెయిన్ అనమాట. ఇటు వెళ్తున్నారు చూసారా, అటు సైడ్ లోపలికి వెళ్తే 5 హాల్స్ ఉంటాయన్నమాట. ఒకే దగ్గర ఉంటాయి 5 హాల్స్. స్క్రీన్ 1, స్క్రీన్ 2, స్క్రీన్ 3, స్క్రీన్ 4, స్క్రీన్ 5 ఉంటాయన్నమాట. సో ఇప్పుడు మేము కిందకి వచ్చేసాం, కేఎఫ్సీలో కూర్చున్నాం ఫ్రెండ్స్. దీంతో నేను ఎండ్ చేసేస్తున్నాను నా వీడియో. కానీ మీ అందరికి నచ్చినైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఎవరైనా కొత్తగా వ్యూ చేస్తుంటే మాత్రం ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, బాయ్, టేక్ కేర్, లవ్ యూ ఆల్. యువర్ నిహారిక సతీష్. ఏదో తీసుకొని వీడియో వద్దులేదు. ఇది